ఏంటబ్బా ఈ అక్క ఇంతప్పుడు పోస్ట్ చేస్తే ఇప్పుడు ఏడుస్తున్నాను తెలుస్తున్నదా? ఏం లేదు, ఇన్స్టాగ్రామ్ లో ఇందాక నాన్న సంగమే కాక రీల్ చేశాను. మా నాన్న చాలా గుర్తొచ్చేసాను. నేను ఇట్లా ఇన్స్టాగ్రామ్ లో రీల్ చేస్తున్నానంటే మా నాన్న చూపిస్తే చాలా ఆనందించేవారు. బట్ మా నాన్న లేరు. ఒకటి చెప్పునా, తల్లిదండ్రులు ఉన్నప్పుడే వాళ్ళని బాధ పెట్టుకున్న మంచిగా చూసుకోండి. ఎందుకంటే ఒక్కసారి కోల్పోతే మళ్ళీ తిరిగి తేలేము. మా నాన్న నాకు చాలా గుర్తొస్తున్నారు. పేరెంట్స్ లేనప్పుడు చాలా బాధగా ఉంటుంది. ఉన్నప్పుడే వాళ్ళు సంతోషంగా చూసుకోండి. మా నాన్న ఇలా చూస్తే చాలా హ్యాపీగా ఫీల్ అయ్యేవాడు. మా నాన్నకి ఫుడ్ అంటే చాలా ఇష్టం.